राम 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 हरे हरे कृष्ण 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 हरे हरे राम राम हरे कृष्ण कृष्ण हरे राम राम हरे हरे कृष्ण कृष्ण हरे हरे कृष्ण అందరికి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున మీ అందరికీ ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియజేస్తూ ఉన్నాము. సో మనము గత 16 రోజులుగా రోజుకొక అధ్యాయం చొప్పున పూర్తి చేసుకోవడం జరిగింది. 16 అధ్యాయాలను పూర్తి చేసి ఈరోజు 17వ రోజు భగవద్గీతలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో ఏదైతే మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నామో ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. సో ఇక చివరి విభాగమైనటువంటి జ్ఞాన యోగాలలో మొదట 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి అధ్యాయంలో ఆ ప్రకృతి గురించి పురుషుడు ఆ తర్వాత పరమాత్మ గురించినటువంటి అంశాలను, ఆ తర్వాత 14వ అధ్యాయంలో ప్రకృతి త్రిగుణములు అనేటువంటి అంశాలు, అంటే ఈ ప్రకృతి త్రిగుణాలు అనేటువంటి అంటే సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి 3 గుణాలు ఏ విధంగా పనిచేస్తూ ఉంటాయి, ఆ గుణాలలో ఉండేటువంటి వారు ఏ విధంగా ప్రవర్తిస్తారు, ఆ గుణాలలో ఉన్నటువంటి వారు ఏ విధమైనటువంటి ఫలితాలను పొందుతారు అనేటువంటి అంశాలను 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయంలో చూడడం జరిగింది. ఆ తర్వాత ఇక 15వ అధ్యాయంలో భగవంతుని గురించినటువంటి దివ్యమైనటువంటి జ్ఞానాన్ని పురుషోత్తమ యోగము, అంటే ఇక్కడ భగవంతునికి సంబంధించినటువంటి దివ్యమైనటువంటి జ్ఞానాన్ని 15వ అధ్యాయంలో భగవంతుడు చెప్తాడు. చివరి శ్లోకంలో అర్జునుడితో అంటూ ఉంటాడు, వేద శాస్త్రాలలో అత్యంత రహస్యమైనటువంటి భాగము నా చేత నీకు వెల్లడైంది అర్జున అని చెప్తారు. దీనిని ఎవరైతే అవగాహన చేసుకున్నారో వారు బుద్ధిమంతులు అవుతారు, వారు నా దివ్యధామాన్ని నెలకొంటారు అని చెప్తారు. అంటే భక్తి యోగములో పాల్గొనేటువంటి వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి అర్హుడు అనేటువంటి విషయాన్ని, అలాగే అర్జునుని పాపరహితుడు అనేటువంటి సంబోధన చేయడం జరుగుతుంది. ఇక నిన్న చూసినటువంటి 16వ అధ్యాయమైనటువంటి దైవాసుర స్వభావములు, అంటే దైవ మరియు ఆసుర స్వభావాలు ఏమిటి అనేటువంటి అంశాలను, సో ఆ భగవంతుడు మొదటగా దైవీ లక్షణాలు అంటే ఏమిటి అనేటువంటి 26 లక్షణాలను కలిగి ఉండేటువంటి దివ్యమైనటువంటి గుణాలు ఏవైతే ఉన్నాయో అవి ఆ 26 దివ్య గుణాలు దైవీ లక్షణాలను కలిగి ఉన్న వారి యొక్క లక్షణాలు అని, ఆ తర్వాత ఆసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క లక్షణాలను, అలాగే వారి యొక్క వైఖరి ఏ విధంగా ఉంటుంది, వారు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటి అంశాలను నిన్నటి అధ్యాయంలో చూడడము జరిగినటువంటిది. సో ఆ విధంగా ఆ భగవంతుడు ఇక చివరి శ్లోకంలో ఆయన చెప్తూ ఉంటాడు. అందుకే ఆయన ఆ విషయాలన్నీ చెప్పిన తర్వాత మనిషి శాస్త్రాలను ప్రమాణంగా తీసుకొని ఏది చేయవలసినటువంటి కార్యమో ఏది చేయకూడనటువంటి కార్యమో తెలుసుకోవాలి, అట్టి విధానాలను తెలుసుకొని ఉన్నత స్థితిని పొందే విధంగా కర్మలను ఆచరించాలి అని భగవంతుడు నిన్నటి అధ్యాయంలో కృష్ణ భగవానుడు దైవాసుర సంపద్ విభాగ యోగము, అంటే దైవ అసుర
స్వభావములు అనేటువంటి అధ్యాయంలో నిన్న ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలు. సో ఇక ఈరోజు మనము 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు, అంటే జీవుడి యొక్క 3 రకాలైనటువంటి శ్రద్ధలు ఏమిటి, అవి ఏ విధంగా ఉంటాయి అనేటువంటి అంశాలను ఈరోజు ఈ అధ్యాయంలో మనకి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఇక ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ 17వ అధ్యాయంలోని మొదటి శ్లోకము ఈ విధంగా అర్జునుడు అంటున్నాడు. అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమహో రజస్తమః. సో ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఆ అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు, ఓ కృష్ణ, శాస్త్ర విధులను అనుసరించకపోయినా తమ స్వంత కల్పనలను అనుసరించి పూజ చేసేవారి పరిస్థితి ఎటువంటిది? అంటే తమ స్వంత కల్పనల ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజలు చేసేవారి యొక్క పరిస్థితి ఏమిటి? వారు సాత్వికుల, అంటే సత్వగుణంలో ఉన్నవారు అవుతున్నారా, రజోగుణంలో ఉన్నవారు అవుతున్నారా, లేదా తమో గుణములో ఉన్నవారా అంటూ అడుగుతున్నాడు. అంటే ఒక ప్రత్యేకమైనటువంటి పూజా విధానము పట్ల శ్రద్ధ కలిగినటువంటి వ్యక్తి ఇక్కడ ఆ జ్ఞాన స్థితికి ఎదిగి శాంతి శ్రేయతులతో మహోన్నతమైనటువంటి పూర్ణత్వ స్థితిని పొందుతాడు అనేటువంటి విషయము ఆ 4వ అధ్యాయంలో మనకి తెలిసినటువంటి అంశము. ఇక ఆ ఇంతకుముందు అధ్యాయంలో కూడా చెప్పారు, శాస్త్రాలు ప్రామాణికంగా తీసుకొని
వాటిని అనుసరించి కర్మలను ఆచరించాలి అని చెప్పారు. ఆ శాస్త్ర విధులను అనుసరించని వాడు అసురుడు అని, శాస్త్ర విధులను శ్రద్ధగా అనుసరించేటువంటి వాడు దేవత అని నిన్న చూసినటువంటి 16వ అధ్యాయంలో మనము చూసినటువంటి అంశాలు. అయితే ఇక్కడ అర్జునుడు అడుగుతున్నాడు, ఓ కృష్ణ, శాస్త్ర విధులను పాటించకుండా, శాస్త్ర నియమాలను పాటించకుండా తమ యొక్క స్వంత కల్పనల ప్రకారం కల్పనలను అనుసరించి పూజలు చేసేవారు పరిస్థితి ఏమిటి? అంటే ఈ వారి యొక్క శ్రద్ధ ఈ మూడిట్లో దేనికి చెందుతుంది అనేటువంటిది అర్జునుడు ఇక్కడ అడుగుతూ ఉన్నటువంటి ప్రశ్న. అంటే ఆ విధంగా చేసేటువంటి వారు సత్వగుణంలో ఉన్నవారు అవుతున్నారా, రజోగుణంలో ఉన్నవారు అవుతున్నారా, లేక తమో గుణంలో ఉన్నవారు అవుతున్నారా అనేటువంటిది అర్జునుడి ప్రశ్న. దానికి ఆ భగవంతుడు ఈ విధంగా సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో ఇక్కడ ఆ భగవంతుడు సమాధానం చెప్తున్నాడు. శ్రీకృష్ణ భగవానుడు ఈ విధంగా అర్జునుడు అడిగిన దానికి సమాధానం చెప్తున్నాడు. దేహదారి అయిన జీవుడు పొందినటువంటి ప్రకృతి గుణములను బట్టి, అంటే ఆ జీవుడు తాను పొందినటువంటి ప్రకృతి త్రిగుణాలను అనుసరించి అతడి యొక్క శ్రద్ధ 3 రకాలుగా ఉంటుంది అని చెప్తున్నారు. అవే సాత్వికమైనటువంటి శ్రద్ధ, రాజసికము, అలాగే తామసికము అనేటువంటి విధంగా 3 రకాలుగా ఉంటుంది అని చెప్తున్నారు. అయితే ఆ మూడింటి గురించి ఇప్పుడు నేను చెబుతాను, విను అర్జున అంటూ ఆ భగవంతుడు ఆ 3 రకాలైనటువంటి శ్రద్ధలు, సాత్విక మరియు రాజసిక మరియు తామసికమైనటువంటి శ్రద్ధలను గురించి ఆ భగవంతుడు ఇక్కడ ఆయన తెలియచేస్తాను అంటూ చెప్తూ ఉన్నారు. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహా. సో ఆ భగవంతుడు ఇక చెప్తున్నాడు, ఓ భారత, అంటే ఓ భరతవంశీయుడా అర్జున, వివిధ ప్రకృతి స్వభావాన్ని బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. అంటే ఆ జీవులు వారిలో ఉండేటువంటి గుణాలు, వారు పూర్వజన్మలలో చేసుకున్నటువంటి వారిని అనుసరించి ఎటువంటి వాడైనా ప్రతి మనిషి కూడా ఒక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు అని చెప్తున్నారు. శ్రద్ధ లేనివాడు అంటూ ఎవడూ ఉండరు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో వారు అలాంటి వాడే అవుతారు అని చెప్తారు. అంటే ఇక్కడ సాధారణంగా ఏ రకమైనటువంటి శ్రద్ధలను కలిగి ఉన్నటువంటి వారు ఆ రకమైనటువంటి వారితో జత కూడడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. అంటే ఒక ప్రత్యేకమైనటువంటి శ్రద్ధను అనుసరించి వారు ఒకరితో ఒకరు సాంగత్వంలో చేస్తూ ఉంటారు అని చెప్తారు. సో ఇక్కడ ఇంతకుముందు అధ్యాయాలలో మనము విన్నట్లుగా ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క భిన్న అంశే. కాబట్టి వాస్తవానికి ఆ జీవుడు ఈ ప్రకృతి త్రిగుణాలకు అతీతుడుగా ఉండవలసినటువంటి వాడు. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతి సాంగత్వంలోనికి వస్తూ ఉన్నాడో, అతడు ఈ గుణాల యొక్క సాంగత్వం వలన, అతడు తన పూర్వజన్మ సుకృతాల వలన వివిధ రకాలైనటువంటి గుణాలను కలిగి ఉంటారు అని చెప్తున్నారు. కాబట్టి ఆ విధంగా ఈ 3 గుణాలలో ఏదో ఒక గుణాన్ని కలిగి ఉండి ఆ విధంగా ప్రదర్శిస్తూ ఉంటుంటారు అని చెప్తున్నారు. అయితే ఇక్కడ మనకి ఈ 3 గుణాలకు సంబంధించినటువంటి అంశాలను చూస్తే ఇక్కడ ముగ్గురు కూడా అన్నదమ్ములే. విభీషణుడు, రావణుడు, కుంభకర్ణుడు అనేటువంటి ఈ ముగ్గురు తీసుకున్నట్లయితే ముగ్గురు కూడా ఒకే కుటుంబంలో ఒకే తల్లి గర్భంలో వచ్చినటువంటి వారు. సో అంటే ఇక్కడ మనం అర్థం చేసుకోవలసినటువంటి ఈ గుణాలు వారి యొక్క పూర్వజన్మ సుకృతాల వల్ల వచ్చేటువంటివి, వారి యొక్క భావాలను అనుసరించి వచ్చేవి తప్ప పుట్టుక కారణం కాదు అనేటువంటి విషయాన్ని ఇక్కడ మనం తెలుసుకోవలసినటువంటిది. ఆ విభీషణుడు సత్వగుణాన్ని కలిగినటువంటి వాడుగా ఉన్నటువంటి వాడు, సాత్విక గుణంలో ఉంటాడు. ఇక రావణుడు
రజోగుణాన్ని ప్రదర్శిస్తూ ఉంటాడు. కుంభకర్ణుడేమో తమో గుణాన్ని ప్రదర్శిస్తూ ఉంటుంటాడు. సో ఈ విధంగా వారి గుణాలను, వారి యొక్క తత్వాలను పట్టి వస్తుంది తప్ప ఆ కుటుంబ నేపథ్యము, జన్మ సంబంధమైనటువంటి అంశం కాదు అనేటువంటిది మనము ఇక్కడ తెలుసుకోవలసినటువంటిది. సో ఇంకా ఆయన చెప్తున్నారు, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాచాన్యే యజంతే తామసా జనాః. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, సత్వగుణంలో ఉండేవారు అంటే సత్వగుణంలో ఉన్నటువంటి మనుషులు, మానవులు ఎవరైతే ఉన్నారో వారు దేవతలను పూజిస్తారు అని చెప్తున్నారు. రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు అని చెప్తున్నారు. ఇక తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా భగవంతుడు వివిధ రకాలైనటువంటి అర్చనాపరులు, వారి యొక్క బాహ్య కర్మలను బట్టి ఆయన ఇక్కడ వర్ణిస్తూ ఉన్నారు. అలాగే శాస్త్రాదేశానుసారంగా కేవలము ఆ దేవాది దేవుడు మాత్రమే పూజనీయుడైనటువంటి వాడు. కానీ ఆ శాస్త్రాలను గురించి తెలియని వారు వారి యొక్క విశ్వాసాలను బట్టి వివిధ రకాలైనటువంటి అర్చనలు చేస్తూ ఉంటుంటారు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తున్నారు. అంటే ఇక్కడ సాధారణంగా సత్వగుణంలో ఉన్నటువంటి వారు దేవతలను పూజిస్తారు అని. అంటే సాధారణంగా ఆ బ్రహ్మ, శివుడు, ఇంద్రుడు, సూర్యాది దేవతలు, నానా రకాలైనటువంటి దేవతలను ఆ సత్వగుణంలో ఉన్నటువంటి వారు వారి యొక్క ప్రయోజనాలకు, ఒక రకమైనటువంటి ప్రయోజనాల కొరకు ఆ విధంగా పూజిస్తారు అని. ఇక రజోగుణంలో ఉన్నటువంటి వారు సాధారణంగా యక్ష రాక్షసులను పూజిస్తారు అని. వారు ఒక్కొక్కసారి దేవతలను వారే సృష్టిస్తూ ఉంటుంటారు. మానవులను కూడా దేవతలుగా తయారు చేసేటువంటి వారుగా ఉంటారు. ఇక తమో గుణంలో ఉన్నటువంటి వారు అంధకారంలో ఉండి భూత ప్రేతాలను పూజిస్తూ ఉంటుంటారు అని చెప్తున్నారు. సో ఆ విధంగా వివిధ రకాలైనటువంటి ఆ అర్చన విధానాలను ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటిది. సో వివిధ రకాలైనటువంటి సాధారణంగా సత్వగుణంలో ఉన్నారు, వివిధ రకాలైనటువంటి దేవతా అర్చనం జరుగుతూ ఉంటుంది అని. ఇక రజోగుణంలో ఉన్నవారు ఈ విధంగా యక్ష రాక్షసులను, తమో గుణంలో ఉన్నవారు భూత ప్రేతాలను అర్చన చేయడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపో జనాః దంభాహంకార సంయుక్తాః కామరాగబలాన్వితాః కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. సో ఇంకా ఆయన చెప్తున్నారు, ఆ శాస్త్రాలలో చెప్పబడినటువంటి శాస్త్ర విరుద్ధమైనటువంటి, అంటే శాస్త్రాలలో చెప్పకుండా ఉండేటువంటి ఆ తీవ్రమైనటువంటి, అంటే అత్యంత కఠినమైనటువంటి తపస్సులను, దంభము అంటే వారి యొక్క కపటత్వంతో, అంటే గర్వహంకారంతో చేసేటువంటి, అహంకారంతో ప్రేరితులై చేసేవారు, అలాగే కామము మరియు మమకారం చేత ప్రేరితులై వారు తమ శరీర అవయవాలనే కాక వారి శరీరంలో ఉన్నటువంటి పరమాత్మను కూడా క్షోభ పెడుతూ ఉంటుంటారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు అర్జున అని చెప్తూ ఉంటుంటారు. అంటే ఇక్కడ శాస్త్రోపదేశాలలో పేర్కొనబడినటువంటి ఆ తపో వ్రతాలను తయారు చేసి ఇటువంటి మనుషులు కూడా ఉంటారు అని చెప్తున్నారు. ఉదాహరణకు ఏదో ఒక రాజకీయ ప్రయోజనాల కొరకు ఆ శాస్త్రాలలో పేర్కొనబడినటువంటి వాటిని కూడా వారు చేస్తూ ఆధ్యాత్మికమైనటువంటి ప్రగతి కొరకే అనేటువంటి ఒక భావనతో చేస్తూ ఉంటుంటారు. సో అలా ఆ విధంగా చేసేటువంటి వారు ఆ ఆ భగవంతుణ్ణి కూడా క్షోభ పెడుతూ ఉంటుంటారు. అంటే వారి ఇష్టానుసారంగా వారు చేస్తూ ఉంటారు అని చెప్తున్నారు. సో ఇంకా ఇక్కడ ఆ భగవంతుడు మనకి ఈ గుణాలను అనుసరించి ఏ విధమైనటువంటి ఆహార నియమాలను వారు కలిగి ఉంటారు, వారి యొక్క శ్రద్ధను అనుసరించి ఏ విధమైనటువంటి ఆహారము వారు తీసుకోవడం జరుగుతుంటుంది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఆ
మనిషి ఇష్టపడేటువంటి ఆహారం కూడా ఈ ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది అని చెప్తున్నారు. అంటే సత్వగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు, అలాగే రజోగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు, తమో గుణంలో ఇష్టపడేవాటి. అలాగే ఈ ఆహ్, శ్రద్ధల అనుసరించి అంటే శ్రద్ధాత్రయమును అనుసరించి వారు చేసేటువంటి యజ్ఞము కూడా 3 రకాలుగాను, వారు చేసేటువంటి తపస్సులు 3 రకాలుగాను, వారు చేసేటువంటి దానము కూడా 3 రకాలుగా ఉంటుంది అని చెప్తున్నారు ఈ శ్లోకంలో. అయితే వాటి మధ్య ఉండేటువంటి తేడాలను నేను తెలియచేస్తాను అర్జున విను అంటూ ఇక్కడ ఆ భగవంతుడు అంటే సాత్వికులు ఇష్టపడేటువంటి ఆహారాలు ఏమిటి? రజోగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు ఏమిటి? తమో గుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు ఏమిటి అని, అలాగే సత్వగుణంలో ఉండేవారు చేసేటువంటి యజ్ఞం ఏ విధంగా ఉంటుంది? తమో గుణంలో ఉండేవారు, రజోగుణంలో ఉండేవారు చేసేది. అలాగే తపస్సులు కూడా ఈ 3 గుణాలలో ఉండేవారు చేస్తే ఏ విధంగా ఉంటుంది? అనేటువంటి విషయాలను నేను నీకు తెలియచేస్తాను విను అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సో, ఇక్కడ చెప్తున్నారాయన. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్యా ఆహార సాత్విక ప్రియాః. సో, ఆయన ఇక్కడ చెప్తూ ఉన్నారు. సత్వగుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధి బలమును, ఆరోగ్యమును, ఆనందమును మరియు సంతృప్తిని ఇస్తాయి. ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. అంటే ఆ హృదయాన్ని ఆనందింపజేసే విధమైనటువంటి ఆహారం, హృదయానికి ప్రీతికరమైనటువంటి ఆహారాలు ఈ సత్వగుణంలో ఉన్నవారు ఇష్టపడేటువంటి ఆహారాలు అర్జున అంటూ చెప్తూ ఉన్నారు ఇక్కడ. అంటే సత్వగుణంలో ఉండేవారు తీసుకునేటువంటి ఈ శాకాహారమైనటువంటి ఆహార పదార్థాలు ఏవైతే ఉన్నాయో, పాల పదార్థాలు ఆ! ఉండేటువంటి ఫ్రూట్సు హ్మ్. ఇవన్నీ కూడా ఏవైతే ఉన్నాయో ఇవి ఆయువును పెంచుతాయి అని చెప్తున్నారు. అలాగే స్వీయ అస్తిత్వాన్ని పవిత్రం చేస్తాయి అని చెప్తారు. ఇటువంటి ఆహారాలు తీసుకోవడం వల్ల వాళ్ళ మనసు కూడా నిర్మలంగా, ప్రశాంతంగా ఉంటుంది అని తెలియచేస్తూ ఉన్నారు. తద్వారా ఆరోగ్యము, ఆనందము, సంతృప్తిని పొందుతూ ఉంటారు. ఇవి రసవంతమైనవి, పుష్టికరమైనవి అని చెప్తూ ఉన్నారిక్కడ. సో, ఈ విధంగా సత్వగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలను గురించి ఇక్కడ అంటే సాధారణంగా ఇవి రసము అంటే ఆహారాలు ఇవి రసం కలిగినటువంటివి, సమురుతో నిండినటువంటివి, పాల పదార్థాలు, నెయ్యివి, పాలు ఇవన్నీ కూడా మనకి. అంటే చమురుతో నిండినటువంటివి, ఆరోగ్యకరమైనటువంటివి, హృదయానికి ప్రీతికరమైనటువంటి ఆహారాలు సత్వగుణంలో ఉన్నవారు ఇష్టపడతారు అని చెప్తారు. సో, సాధారణంగా ఈ సత్వగుణంలో ఉన్నటువంటి వారు ఆ భగవంతునికి నైవేద్యంగా సమర్పించిన తర్వాత ఆ ప్రసాదాన్ని స్వీకరిస్తూ ఉంటుంటారు. సో, ఆ విధంగా వారు ఇంతకుముందు కూడా మనకి భగవంతుడు చెప్పినటువంటి అంశాలు. భగవంతునికి ప్రతిది కూడా ఆ భగవంతునికి సమర్పించి తీసుకోవడం వల్ల వాటికుండేటువంటి ఏ బంధనం కూడా ఈ జీవుడికి అంటదు అని చెప్తున్నారు. వాటన్నిటిని కూడా ఆ భగవంతుడు తొలగించి వేస్తాడు. అందుకే ఆ భగవంతుడికి సమర్పించి మనం ప్రసాదంగా తీసుకుంటాం. సో, మనకి పూర్వకాలం నుండి కూడా ఈ భారతదేశంలో ఇక్కడ మనకి సాంప్రదాయాలుంటాయి. ఏవైనా కొత్తగా పంటలొచ్చినప్పుడు భగవంతుడికి ఏదో ఆ అధిష్టాన దేవతకు అర్పించడం ఆ విధంగా ఉన్నటువంటి మనకుంటుంది. సో, కాబట్టి మనం ఏది తయారు చేసుకున్నా మొదట భగవంతునికి ప్రసాదంగా ఇచ్చి తీసుకోవాలి అని చెప్తారు. తద్వారా మనకి ఎటువంటి బంధనాలు ఉండవు అని చెప్తుంటారు. సో, ఇంకా మనకిక్కడ చెప్తున్నారు. కట్వం లవణాత్యుష్ణ తీక్షణా రూక్షవిదాహినః ఆహార రాజసస్యేష్టా దుఃఖ శోకామయ ప్రదాహ. సో, ఇక్కడ ఆయన చెప్తున్నారు. కట్వ ఆమ్ల
లవణాత్యుష్ణం అంటే చాలా చేదుగా ఉండేవి, చాలా పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, వేడిగా పదునైనటువంటివి, పొడిగా ఉండేటువంటివి, దహనం చేసేటువంటి ఆహార పదార్థాలు అంటే బాగా ఘాటుగా ఉండేవి, బాగా పుల్లగా ఉండేవి, బాగా చేదుగా ఉండేవి. అంటే అతి చేదైనవి, అతి పుల్లగా ఉండేవి, ఉప్పు బాగా ఉండేటువంటివి, వేడిగా ఉండేవి, బాగా కారమైనటువంటివి ఇక్కడ. పొడి అలాగే ఆహ్, తర్వాత మంటను కలిగించేటువంటివి ఆహారాలు ఈ రజోగుణంలో ఉన్నటువంటి వారికి ఇష్టమైనటువంటి ఆహారములు అని చెప్తున్నారు. ఆహారాలు రజోగుణం ఉన్న వారికి ప్రియమైనవి అంటే ఇష్టమైనవి అని చెప్తున్నారు. మరి ఈ విధంగా అతి చేదుగా ఉండేవి, అతి పుల్లగా ఉండేవి, అతి ఉప్పుగా ఉండేవి, అతి కారంగా ఉండేటువంటి ఈ పదార్థాలు ఏవైతే ఉన్నాయో, ఇటువంటి ఆహారాలు మనల్ని దుఃఖానికి అంటే బాధను కలగజేస్తాయి. అంటే దుఃఖాలు కలుగుతాయి. ఎందుకంటే బాగా కారం తింటూ ఉన్నాననుకోండి, మనకి అల్సర్స్ అని అనుకుంటూ ఉంటాం కదా! సో, బాగా పుల్లగా తినేటువంటి పదార్థాలు. సో, ఈ విధంగా బాగా తినడం వల్ల తిన్నప్పుడు కొంచెం ఏదో ఘాటుగా స్పైసీగా తిన్నట్టు అనిపిస్తుంది. తర్వాత గానీ మనకి తెలుస్తూ ఉంటుంది వాటి ప్రభావాలేంటో. సో, కాబట్టి ఇటువంటి ఆహారాలు బాధ, దుఃఖము మరియు రోగాలను కలగజేస్తాయి అని చెప్తూ ఉన్నారు. సో, ఈ విధంగా బాగా ఆ! పుల్లగా ఉండేటువంటివి లేదా బాగా కారంతో కూడినటువంటి ఈ పదార్థాలన్నీ కూడా సో, ఇంకా తమో గుణంలో ఉన్న వారికి ఇష్టమైనటువంటి వాటిని గురించి కూడా ఇక్కడ చెప్తున్నారు. యాతం యామం గతరసం పూతి పర్యుషితం చ యత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో, ఇక్కడ ఆయన చెప్తున్నారు. తినడానికి 3 గంటలకు ముందు తయారు చేసినవి, రుచి లేనివి, కుళ్ళినవి, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులతో కూడినటువంటి ఆహారము తామస గుణము ఉన్న వారికి ప్రియమైనవి అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు ఇక్కడ. అంటే ఇక్కడ మనకి ఆహ్, ఈ పాడైనటువంటి ఎక్కువ నిల్వ ఉంచినటువంటి ఆహారాలు, రుచి లేనటువంటివి, కుళ్ళిపోయినటువంటివి, ఇవి తర్వాత మనం తినకూడని పదార్థాలతో తయారు చేసినటువంటివి, అవన్నీ కూడా ఈ తమో గుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు అని చెప్తుంటారు. ఎందుకంటే నిల్వ ఉంచడం ద్వారా, ఎక్కువ కాలం నిల్వ ఉంచడం ద్వారా ఆ ఆహారాల యొక్క వాస్తవికమైనటువంటి మాధుర్యము కోల్పోతూ ఉంటాయి అవి. సో, కనుక అవి రుచి లేనటువంటివి, కుళ్ళినటువంటివి, వాసన పడినటువంటి ఎక్కువ కాలం నిల్వ ఉంచడం వల్ల జరిగేటువంటి. సో, అటువంటివి సాధారణంగా ఆ తమో గుణంలో ఉన్నటువంటి వారికి మనకి ఇవి ఎక్కువగా ఇష్టమైనవి అని చెప్తూ ఉన్నారు. సో, సాధారణంగా మనము చూస్తే మనము మన యొక్క విధానం మనం ఏది యూ ఆర్ వాట్ యూ ఈట్. మనం ఏది తింటూ ఉన్నామో దానినే మనలో ప్రస్ఫుటిస్తూ ఉంటుంది. అంటే మన ఆహారపు అలవాట్లను బట్టే మన దేహం గాని, మన ప్రవర్తనలు కానీ ఉంటాయి అని చెప్తూ ఉంటుంటారు. సో, ఇది ఇక్కడ భగవద్గీతలో భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో, సాధారణంగా సాత్వికమైనటువంటి ఆహారాలను తీసుకునేటువంటి వారు సాధారణంగా బ్యాలెన్స్‌డ్‌గాను, దయా హృదయంతోను, పాజిటివ్ థింకింగ్‌తోను, శాంతియుతంగాను, ఒక స్పష్టమైనటువంటి క్లియర్‌తో ఉంటారు అని చెప్తారు. అలా కాకుండా రజోగుణంతో ఉండేటువంటి ఆహారాలు ఇంతకుముందు కూడా ఆ గుణాలకు సంబంధించినటువంటి వాటిని మనము చూడడం జరిగింది. సో, ఈ విధంగా ఆ 3 రకాలైనటువంటి ఆహారాలను గురించి చెప్పిన తర్వాత ఇక ఆ భగవంతుడు మనకి ఇక్కడ యజ్ఞాలు సాత్వికమైనటువంటి యజ్ఞం అంటే ఏమిటి? రజోగుణమైన సంబంధ యజ్ఞము ఏమిటి? అలాగే తమోగుణ సంబంధమైనటువంటి యజ్ఞము ఏమిటి అనేటువంటి అంశాలని ఇక్కడ తెలియచేస్తూ ఉన్నారు. అపలాకాంక్షిభిర్యజ్ఞో విధి దృష్టో యుజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికః. సో, ఇంకా ఆయన చెప్తున్నారు. అంటే ఇక్కడ ఆహ్, శాస్త్ర నిర్దేశాలను, శాస్త్ర గ్రంథ యొక్క ఆదేశాల ప్రకారంగాను,
విధిగా ప్రతిఫలం కోరుకోకుండా మనసులో ఒక దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము ఏదైతే ఉందో అది సత్వగుణంతో చేయబడినటువంటి యజ్ఞము అని చెప్తున్నారు. సాధారణంగా మనము మనసులో ఏదో ఒక ఉద్దేశాన్ని పెట్టుకొని యజ్ఞం చేయడం అనేటువంటిది సాధారణంగా మానవ నైజం. కానీ ఎటువంటి కోరికలు లేకుండా యజ్ఞం చేయాలి అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. శాస్త్రాలలో సూచించబడినట్లుగా ఎటువంటి కోరికలు లేకుండా ఒక విధిగా చెయ్యాలి అని చెప్తుంటుంటారు. సాధారణంగా ఆలయాలలో గాని, సమాజ హితం కొరకు చేసేటువంటి యజ్ఞాలు ఇవన్నీ కూడా సత్వగుణంలో చేయబడినటువంటివి. ఆ భగవంతునికి నమస్కరించి ఎటువంటి భౌతికమైనటువంటి వాంఛలు లేకుండా చేసేటువంటివి ఈ సత్వగుణంలో చేయబడేటువంటి యజ్ఞాలు అని చెప్తూ ఉన్నారు. సో మనకి ఈ కలియుగంలో, ఈ యుగ ధర్మంలో మనం ఈ కలియుగంలో ఉన్నటువంటి యజ్ఞము నామ సంకీర్తనం. ఈ కలియుగంలో మనం చేసేటువంటి యజ్ఞము ఏదెంత ఉంది అంటే అది హరినామ సంకీర్తనం. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించడమే మనకి యుగ ధర్మం. ఈ యుగంలో, కలియుగంలో మనం చేసేటువంటి యజ్ఞము అని చెప్తారు. దాని ద్వారా మనము ఆ భగవంతుణ్ణి ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యే విధంగా మనల్ని మార్చమని ఆ భగవంతుణ్ణి వేడుకోవడం జరుగుతుంది ఈ మహామంత్రం ద్వారా. సో ఇంకా ఆయన చెప్తున్నారు, అభిసంధాయతు ఫలం దంభార్ధమపి చైవయత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో ఇంకా ఆయన చెప్తున్నారు, ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడు యజ్ఞము రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకో అర్జున అని చెప్తున్నారు. అంటే కొన్నిసార్లు మనం ఏదో ఫలాలను ఆశిస్తూ స్వర్గానికి చేరుకోవడం, లేదా ఈ భౌతిక ప్రపంచంలో ఏదో ఒక దాన్ని పొందాలి అనేటువంటి ఉద్దేశంతో యజ్ఞాలు, అనుష్ఠానాలు చేయబడతాయి అని చెప్తారు. అటువంటి యజ్ఞాలు రజోగుణంలో ఉన్నవిగా చెప్తున్నారు ఆ భగవంతుడు. సో ఇంకా చెప్తున్నారు ఇక్కడ, విధిహీనమసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిషక్ష్యతే. సో ఇక్కడ ఆయన చెప్తున్నారు, శాస్త్ర నిర్దేశాల పట్ల గౌరవము లేకుండా, ప్రసాద వితరణము లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామస యజ్ఞం అని చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ సాధారణంగా ఆ తామస గుణంలో ఉండేటువంటి వారు, అంటే అంధకారంలో ఉండేవారు, నిజానికి వారు శ్రద్ధ రాహిత్యులే అయి ఉంటారు. కాబట్టి ఒక్కొక్కప్పుడు వారు ధనం సంపాదించడంకో ఏదో దేవతని పూజించడం జరుగుతుంది. అటువంటి వారు ఆ శాస్త్రోపదేశాలను మరిచిపోయి వినోదం కోసం డబ్బును ఖర్చు చేస్తూ ఉంటుంటారు. సో అటువంటివి ఇక్కడ అంగీకరించబడనివి అని, అంటే శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా ఎప్పుడైనా మనం యజ్ఞయాగాదులు చేస్తే అక్కడ ఖచ్చితంగా ఆ భగవంతునికి నైవేద్యం సమర్పించి అక్కడ ప్రసాద వితరణం చేయాలి అని చెప్తుంటారు అక్కడ ఉండేటువంటి వచ్చినటువంటి. అలాగే ఆ వచ్చినటువంటి ఆచార్యులకు, బ్రాహ్మణులకు దక్షిణలు ఇవ్వాలి అని చెప్తుంటారు. సో అలాంటివి లేకుండా వారు అహంకారంతో ఏదో వినోదం కోసం వారు చేస్తూ ఉంటుంటారు. అటువంటివన్నీ కూడా సాధారణంగా అసుర స్వభావాన్ని పెంచే విధంగా ఉంటాయి అని చెప్తుంటారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ మనకి, దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్య మహింసా చ శరీరం తప ఉచ్యతే.
సో ఇంకా ఆయన చెప్తున్నారు, దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము. సో మన మానవాళికి ఉపదేశాన్ని ఇస్తున్నారు ఇక్కడ. అంటే దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి ఈ శరీరంతో, ఈ దేహంతో చేసేటువంటి తపస్సు అని చెప్పబడుతుంది అర్జున అంటూ తపస్సుల గురించి ఆయన ఇక్కడ తెలియచేస్తున్నారు. సత్కారమాన పూజార్థం తపోదంబేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, ఇతరుల నుండి గౌరవము, సన్మానము మరియు పూజను పొందడం కోసం గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణానికి సంబంధించినది అంటారు అర్జున అని చెప్తున్నారు. ఇది అస్థిరమైనది, అశాశ్వతమైనది. అంటే అది ఎటువంటి జీవుడికి ఎటువంటి ఉపయోగకరంగా లేకుండా ఉండేటువంటిది అని చెప్తున్నారు. అంటే జనులను ఆకర్షించి వారి నుండి ఆదరము, సత్కారాలు, పూజలు పొందడం కోసం ఒక్కొక్కప్పుడు తపస్సు చేయడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో ఆ రజోగుణంలో ఉన్నటువంటి వ్యక్తులు తన యొక్క అనుచరులతో పూజలు చేసుకోవడానికి, కాళ్ళు కడిగించుకొని సంపత్తులను సమర్పించుకోవడానికి ఏర్పాట్లు చేస్తూ ఉంటుంటారు. సో అటువంటి ఆ ప్రదర్శన ఏదైతే ఉందో అది అస్థిరము, అశాశ్వతము అయినది అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ మనకి, మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాధనార్థం వా తత్తామసముదాహృతం. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, ఈ అసురులు చేసేటువంటి తపస్సులు ఏ విధంగా ఉంటాయి అనేటువంటి దాన్ని మనము ఇక్కడ చూడవచ్చు. ఎట్లా అంటే తనను తాను హింసించుకుంటూ కొంతమంది చేసేటువంటి తపస్సులు ఎలా ఉంటాయంటే చాలా భయంకరమైనటువంటి తపస్సులు చేస్తూ ఉంటుంటారు అని చెప్తారు. శాస్త్రాల్లోనూ మనము పూర్వంగా ఉండేటువంటి వాటిలలో వింటూ ఉంటుంటాం, వీళ్ళు ఈ విధంగా చేస్తున్నారు అని. అంటే తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడం వంటి మూర్ఖత్వాలతో చేయు తపస్సు ఏదైతే ఉందో అది తమో గుణానికి సంబంధించింది అర్జున అని చెప్తున్నారు. ఎందుకంటే కొంతమంది తపస్సులు చేసేటప్పుడు వారు ఏదో ప్రయోజనాలను ఆర్జించి చేస్తూ ఉంటారు. ఆ క్రమంలో వారిని వారు నిర్దాక్షిణ్యంగా హింసించుకుంటూ ఉంటుంటారు. సో ఆ విధంగా మూర్ఖత్వంతో చేసేటువంటి తపస్సులు తమో గుణానికి సంబంధించినవి అని చెప్తున్నారు. ఇక్కడ మనకి ఇక్కడ కనిపించేటువంటి దీంట్లో చూస్తే ఒకరు ఆ ప్రహ్లాదుడి యొక్క తండ్రి అయినటువంటి హిరణ్యకశిపుడు చాలా ఘోరమైనటువంటి తపస్సు చేస్తాడు. అన్నిటిని కూడా బంధించి వేసేసి చాలా భయంకరమైనటువంటి తపస్సు చేస్తాడు. అంత ఆ పుట్టలు పేరుకొని పోతాయి, అంతా కూడా దేహమంతా క్షీణించిపోయే విధంగా ఉండే విధంగా అతడు ఆ బ్రహ్మ గురించి తపస్సు చేస్తుంటాడు. మరి అన్నిటినీ తన ఆధీనంలోకి తెచ్చుకో విధంగా ఆ విధంగా తపస్సు చేసినటువంటి అతడు తీరా బ్రహ్మ ప్రత్యక్షమై అడిగితే వరం కోరుకోమంటే అంతా కూడా ఆ శరీరం అంతా సాధారణ స్థితికి వచ్చి వరం కోరుకోమంటే ఏం కోరుకుంటాడంటే, నేను అంటే మరణం లేకుండా ఉండేటువంటి ఒక వరం ఇవ్వమని అడుగుతాడు. ఎందుకంటే ఆ దేవతలను వాళ్ళందరినీ కూడా హింసించి వాళ్ళందరిపైన ఆధిపత్యం చెలాయించాలి అని. మరి బ్రహ్మ ఎలా ఇవ్వగలుగుతాడు మరణం లేనటువంటి వరాన్ని? ఎందుకంటే బ్రహ్మ కూడా 100 సంవత్సరాల తర్వాత తను చాలించేటువంటి వాడు. సో కనుక అది సాధ్యం కాదు. ఎందుకంటే నేను కూడా 100 సంవత్సరాల తర్వాత ఈ దేహాన్ని వదిలివేసేవాడిని అని చెప్తాడు బ్రహ్మ. సో అప్పుడు ఇక మరి ఏం చేయాలి అని చెప్పేసి చాలా తెలివిగా ఆలోచించాను అనుకోని పగటి సమయంలో గాని, రాత్రి సమయంలో గాని, మానవుడితో గాని, జంతువుతో గాని, ఆయుధంతో గాని, ఇంటిలో గాని, బయట కానీ, చీకటిలో గాని, వెలుతురులో గాని నేను మరణించకూడదు అని వరం పొందుతాడు. సరే ఏమో అడుగుతున్నావు కదా అని తదాస్తు అంటాడు. ఇస్తాడు, ఆ వరం ఇస్తాడు బ్రహ్మ.
ఇక ఆ గర్వంతో వరం యొక్క గర్వంతో ఆ ముల్లోకాల్లో ఉండేటువంటి దేవతలను అందరినీ కూడా హింసించుకుంటూ తానే ఈ ప్ర ఈ ప్రపంచానికి అధిపతిని అనేటువంటి ఒక భావనతో ఉంటాడు ఆ హిరణ్యకశిపుడు. మరి సాధారణమైనటువంటి మనమే ఈ విధంగా ప్రవర్తిస్తే ఇవన్నీ సృష్టించినటువంటి ఆ భగవంతుడు ఏ విధంగా ఆలోచించాలి? సో, నరసింహ అవతారం అటు మానవుడు కాదు, అటు జంతువు కాకుండా సగము మానవుడు, సగము జంతువులాగా నరసింహ అవతారంతో ఎటువంటి ఆయుధాన్ని ఉపయోగించకుండా తన యొక్క నఖం అంటే ఆ గోర్లతోనే ఆ హృదయాన్ని చీల్చి అంటే ఇటు బయట కాకుండా, ఇంట్లో కాకుండా ద్వారం పైన ఉండి హ్మ్. సో, తన కాళ్ళపైన అంటే భూమిపై గాకుండా, ఆకాశంలో గాకుండా తన కాళ్ళపైనే ఉంచుకొని చీల్చి తన బ్రహ్మ ఇచ్చినటువంటి వరాన్ని నిజం చేస్తూ ఎందుకంటే తన భక్తులు ఏది ఇచ్చినా దాన్ని ఆయన కాపాడుతూ ఉంటుంటాడు. సో, బ్రహ్మ కూడా భగవంతుని యొక్క భక్తుడే కనుక, ఆ భగవంతుడు నరసింహ అవతారంలో వచ్చి హిరణ్యకశిపుడు అలాగే మరొక ఇక్కడ కింద ఉన్నటువంటి ఇంకొక తపస్సు చూస్తే ఇక్కడ మనము వృకాసురుడు అనేటువంటి ఒక రాక్షసుడు ఆ శివుని గురించి చాలా ఘోరమైనటువంటి తపస్సు చేస్తాడు. ఎంత భయంకరమైనటువంటి తపస్సు అంటే తన శరీర అవయవాలన్నీ కోసి మంటలో అగ్నిలో పడేస్తాడు. అప్పటికి శివుడు ప్రత్యక్షం కాకపోతే చివరికి తన మెడకాయ కోస్తాడు. సో, తీసి ఆ మంటలో ఏస్తాను. అప్పుడు శివుడు ప్రత్యక్షమయ్యి, "నాయనా వృకాసురా ఏం కావాలి నీకు" అని అడిగితే, నేను ఎవడి నెత్తిన చేయి పెడితే వాడి యొక్క తల అనేక అనేక ముక్కలుగా పగిలిపోవాలి అని వరం కోరుకుంటాడు. సో, ఇది వీళ్ళు కోరుకునేటువంటి ఆ మూర్ఖులు కోరుకునేటువంటి వరాలు. లోక కళ్యాణం కోసం కాదు. అంత హింసించి చేసినటువంటి సరే ఏమని చెప్పి తదాస్తు అని ఇచ్చిపోతాడు శివుడు. మరి వెంటనే ఆ వృకాసురుడు అంటాడు, "వరమైతే ఇచ్చావు, మరి ఆ వరాన్ని నేను పరీక్షించాలి గదా! ఆగు నీ నెత్తిన పెడతానని" శివుడి మీద పెట్టడానికి అంటే చూడండి పొందిన వరాన్ని పొంది శివుడి ద్వారా శివుడిని మళ్ళీ ఆ ముక్కలకు చేయాలి అనేటువంటి ఒక దుర్బుద్ధితో చేస్తున్నాడు. అప్పుడు ఇక శివుడు పరిగెడుతూ ఉంటుంటాడు. సో, మరలా విష్ణువు దేవాది దేవుడు చిన్న బాలుడి రూపంలో వచ్చి, "ఎక్కడికి వృకాసుర వెళ్తుంది? ఏంటి? ఏంటి? ఏం జరుగుతుందంటే, నాకు శివుడు వరం ఇచ్చాడు. దాన్ని పరీక్షిస్తా అంటే పారిపోతున్నాడంటే, సరే శివుడు ఎక్కడికి వెళ్ళడులే. ముందు నువ్వు నదిలోకి వెళ్లి స్నానం చేసిరా" అంటాడట. శుభ్రంగా తలస్నానం అయన్నీ చేసిరా. అప్పుడు శివుడు దగ్గరికొస్తాడు. చెక్ చేసుకుందువు గాని అనంటే, సరే అని వెళ్లి మంచిగా తలస్నానం చేయాలంటే ఏం చేయాలి మనం? నెత్తిన చేతులు పెట్టుకుంటాం. సో, ఆయన నెత్తిన వాడు చేతులు పెట్టుకొని ముక్కలు ముక్కలుగా అవుతాడు. ఈ విధంగా భగవంతుడు ఎప్పుడూ కూడా ఇక్కడున్నటువంటి దుర్బుద్ధి కలిగినటువంటి వారిని ఏదో పొందాం మనం అనుకుంటారు. సో, వారిని ఏదో మరి ఆ భగవంతుడు ఇంకా ఎంత ఆలోచించాలి. సో, ఆ విధంగా వీరిని ఆయన అంటే సంహరించడం జరుగుతూ ఉంటుంది. సో, ఇంకా చెప్తున్నారు. దాతవ్యమితి యద్దానం దీయతేనుపకారిణి దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో, ఇక్కడ సాత్వికమైన దానము అంటే ఏంటో చెప్తూ ఉన్నారు ఆ భగవంతుడు. ప్రతిఫల వాంఛ లేకుండా సరైనటువంటి సమయంలో, సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి అంటే మనం దానం ఇచ్చేవాడు తీసుకునేటువంటి అవతల వాడు కూడా యోగ్యత కలిగి ఉండాలి అని చెప్తారు. కర్తవ్య భావంతో మనం ఇచ్చేటువంటి దానాన్ని ఒక మన కర్తవ్యంగా భావించి ఇవ్వబడేటువంటి దానము ఏదైతే ఉందో అది సత్వగుణానికి సంబంధించింది అని చెప్పబడతారు అర్జున అని చెప్తున్నారు. సో, అంటే ఇక్కడ ఎవరైనా మహానుభావులు ఆవిర్భవించినప్పుడు సో, ఏదైనా మంచి భగవంతునికి సంబంధించినటువంటి చేసేవన్నీ కూడా సాత్విక గుణం. సో, ఇక్కడ నందుడు శ్రీకృష్ణ భగవానుడు అక్కడ వారి ఇంటికి అంటే పుత్రుడుగా అక్కడికి వచ్చినప్పుడు అక్కడున్నటువంటి ఆ వ్రజవాసులందరూ కూడా యోగ్యులైనటువంటి వారు. ఆ భగవంతుని నిత్యము ఆయనతో అంతరంగికులుగా ఉండేటువంటి వారు. సో, వారందరిని పిలిసి వారందరికీ గోవులను, బంగారము, వస్త్రాలను దానం చేశారట. సో, అది సాత్వికమైనటువంటి దానం. అలా కాకుండా ఇక రాజసికమైనటువంటి దానం. యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. సో, ఇంకా చెప్తున్నారు ఇక్కడ.
కానీ ఏదో ఒక ప్రతిఫలాన్ని కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసినటువంటి దానం ఏదైతే ఉందో అది రజోగుణ సంబంధమైనది అని చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. ఒక్కొక్కసారి దానం చేయడం వల్ల మనకి ఏదో పుణ్యం వస్తుందని, లేదో ఏదో ప్రతిఫలాన్ని కోరుతూ అంటే స్వర్గలోకాలకు చేరుకోవాలని, లేదా ఈ విధంగా ఏదో ఒక ప్రత్యాప్తం, ఏదో కష్టం వచ్చింది కాబట్టి ఆ కష్టం నుండి బయటపడాలి అనేటువంటి దాంతో ఇక్కడ దానాలు చేస్తూ ఉంటుంటారు. ఒక్కోసారి వాళ్ళు వీళ్ళు చెప్తున్నారని చెప్పేసి. సో, అలా చేసేటువంటి దానం ఏదైతే ఉందో అది రజోగుణ సంబంధమైనటువంటి దానము అని చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. అంటే ఒకసారి మనకి ఇష్టం లేకపోయినా అవతల వాళ్ళు ఎవరో చెప్పారు కదా అని దానం చేస్తూ ఉంటుంటారు. సో, ఆ విధంగా చేయబడేటువంటి దానాలు ఏవైతే ఉన్నాయో అవి రజోగుణ సంబంధ దానము అని చెప్తున్నారు. సో, ఇంకా చెప్తున్నారు ఇక్కడ. ఆదేశ కాలే యద్దానం అపాత్రేభ్యచ్చ దీయతే అసత్కృతమ వజ్ఞాతం తత్తామ సముదాహృతం. అనువు కాని చోట అంటే సరైనటువంటి ప్రదేశం కాని చోట, అకాలంలో సరైనటువంటి సమయం కానప్పుడు, అపాత్రుడికి అంటే సరైనటువంటి యోగ్యత కానటువంటి వాడికి, అలాగే అగౌరవంగా అవమానకరంగా ఇచ్చేటువంటి దానము ఏదైతే ఉందో అది తమోగుణ సంబంధ దానము. ఆ తమోగుణంలో ఉన్నదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ సాధారణంగా మనము మత్తు పదార్థాలను స్వీకరించడానికి లేదా జూదము ఆడుకోవడానికి లేదా ఇట్లా ఆ దానాలు ఇక్కడ ప్రోత్సహించబడడం లేదు. అంటే భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ ముఖ్యంగా మత్తు పదార్థాలు అంటే మనం దానం ఇచ్చేటప్పుడు కూడా చాలా జాగ్రత్తగా చూడాలి అని చెప్తారు. సో, ఆ మత్తు పదార్థాలు స్వీకరించడము, జూదాలు ఆడడము, అటువంటి వాటికి మనం ఒకవేళ చేసినట్లయితే అది తమోగుణ ప్రధానమైనది అని చెప్తారు. అది ఎటువంటి ప్రయోజనకరం కాదు అని చెప్తారు. అనవసరంగా అది ఇంకా ప్రయోజనకరం కాకపోగా దాన్ని చేయడం వల్ల వాడిని దుర్మార్గాన్ని ప్రోత్సహించినట్లు అవుతుంది. తద్వారా మనకి బంధనాలు అంటుకుంటాయి అని చెప్తుంటారు. సో, ఇంకా చెప్తున్నారు. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురా. సృష్టి ప్రారంభము నుండి ఓం తత్ సత్ అనే 3 పదాలను పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి. అంటే ఆ భగవత్ సంబంధంలో ఓం తత్ సత్ అనే పదాలు భగవంతుని యొక్క దివ్యనామాలతో కలిపి ఉచ్చరించేవారు అని చెప్తున్నారు. సూచించబడ్డాయి అని చెప్తున్నారు. భగవంతుని సంతృప్తి కోసము వేద పఠనము మరియు యజ్ఞాలు చేయునప్పుడు ఆ బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అని చెప్తున్నారు. కాబట్టి సాధారణంగా ఏ కర్మ చేసినా ఓం తత్ సత్ అంటే భగవంతుని కొరకు చేయాలని ఇక్కడ భగవద్గీత మనకి ఉద్దేశిస్తూ ఉన్నటువంటి అంశము. సో, కాబట్టి మానవుడు ఈ 3 పదాలతో తపస్సును, దానమును, యజ్ఞము నిర్వహించినప్పుడు ఆ కృష్ణ భక్తి భావనలో వర్తించిన వాళ్ళు అవుతారు అని తెలియచేస్తూ ఉన్నటువంటి అంశము. సాధారణంగా మనం ఓం తత్ సత్ అనేటువంటి పదాలలో ఓం అనేటువంటి పదాన్ని ఆ భగవంతుని పేరుకు ముందు ఉపయోగించి చదువుతాం. ఓం నమో నారాయణాయ అని, ఓం నమో భగవతే వాసుదేవాయ. సో, ఆ విధంగా ఓం అనేటువంటి పదాన్ని ఆ భగవంతునికి ముందు చేర్చి వాడడం జరుగుతూ ఉంటుంది. సో, కాబట్టి ఇక్కడ తపస్సు, దానము, అలాగే యజ్ఞము ఈ విషయాలను ఉపయోగించేటప్పుడు ఈ 3 పదాలను ఓం తత్ సత్ అనేటువంటి పదాలను మనము ఉపయోగించాలి అని చెప్తుంటారు. సో, ఇక్కడ ఇంకా చెప్తున్నారాయన. తస్మాదో మిత్యుదాహృత్య యజ్ఞదాన తపక్రియాః ప్రవర్తంతే విధానోక్త సతతం బ్రహ్మవాదినాం. కాబట్టి యజ్ఞములు చేయడంలో, దానములు ఇవ్వడంలో, తపస్సులను ఆచరించడంలో
వేద విధులు వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతో ప్రారంభిస్తారు అని చెప్తారు. అందుకనే మనం ఓం అని రాసుకొని ఏదైనా చేసేటప్పుడు యజ్ఞయాగాదులు ఇంట్లో మంచి శుభకార్యాలు చేసేటప్పుడు చేస్తూ ఉంటుంటాం. సో సో ఆ విధంగా ఆ ఓం అనేటువంటి పదాన్ని ఉపయోగిస్తామని చెప్తున్నారు. ఇంకా చెప్తున్నారు, తదిత్య నభి సందాయ ఫలం యజ్ఞ తప క్రియా దాన క్రియాచ వివిధ క్రియంతే మోక్షకాంక్షిభిః. ప్రతిఫలమును ఆశించని వారు ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు తపస్సు, యజ్ఞము మరియు దానము చేసినప్పుడు తత్ అనే పదాన్ని ఉచ్చరిస్తారు అని చెప్తున్నారు. అంటే ఇక్కడ భగవత్ సంబంధంలో చేసేటువంటి ప్రతి దానికి కూడా ఇక్కడ మనము సాధారణంగా అంటే ఆధ్యాత్మిక స్థితికి చేరుకోవాలి అని మనిషి భావించినప్పుడు ఈ భౌతికమైనటువంటి లాభాల కోసం పని చేయకూడదు అని చెప్తారు. ఆధ్యాత్మిక లోకానికి అంటే ఆ భగవంతుని యొక్క భగవద్ధామానికి చేరుకోవడమే ప్రతి జీవుడి యొక్క చరమ లక్ష్యము. దాని కొరకే కర్మలను నిర్వహించాలి అని చెప్తున్నారు. అందుకనే ఆ తపస్సు, యజ్ఞము, దానము చేసేటప్పుడు తత్ అనేటువంటి ఆ పదాన్ని ఉచ్చరిస్తారు. అంటే మంగళకరమైనటువంటి ఆ పదాన్ని ఉపయోగిస్తారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, సద్భావే సాధుభావే చ సదిత్యే తత్ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థయుజ్యతే. సత్ అను పదానికి అర్థము సనాతనమైనది అంటే అస్తిత్వము మరియు మంగళప్రదము అని అర్థము అని చెప్తున్నారు. ఓ అర్జున, అది శుభప్రదమైనటువంటి కార్యమును సూచించడానికి కూడా వాడబడుతుంది అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, యజ్ఞే తపసి దానే చ స్థితి సదితి సోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములను ఆచరించడంలో నిమగ్నమవ్వటాన్ని కూడా ఈ సత్ అనేటువంటి పదము వివరిస్తుంది అని చెప్తున్నారు. అంటే భగవత్ సంబంధమైనటువంటి కార్యాలన్నింటినీ కూడా ఈ సత్ అనేటువంటి పదము సూచిస్తుంది అని చెప్తున్నారు. కావున ఈ ప్రయోజనంతో ఉన్న ఏ పనైనా సత్ అంటే శాశ్వతమైనది, స్థిర సనాతనమైనది, అంటే పూర్వం ఎప్పటి నుంచో ఉండి మంగళప్రదమైనది అని తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆయన చెప్తున్నారు, అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్య నో ఇహ. సో ఇంకా చెప్తున్నారు ఆయన, ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా, శ్రద్ధ లేకుండా అంటే భగవంతునిపై విశ్వాసము, విశ్వాసాలు లేకుండా చేసేటువంటి యజ్ఞము, దానము, తపస్సు వంటిది ఏదైనా అశాశ్వతము అని చెప్తున్నారు. ఇది అసత్ అని పిలువబడుతుంది. సత్ అంటే శాశ్వతమైనది, సనాతనమైనటువంటిది. సో అసత్ అంటే అది అశాశ్వతమైనటువంటిది అని చెప్తున్నారు. అంటే మనం ఏ పనైనా భగవంతుని పైన శ్రద్ధ విశ్వాసాలతో చేయాలి అని చెప్తున్నారు. భగవత్ సంబంధంలోనే చేయాలి అని చెప్తున్నారు. అలా కాకుండా చేసేటువంటిది ఏదైనా అశాశ్వతమైనది. అంటే ఈ భౌతిక ప్రపంచంలో మనం మన కోసం చేసేటువంటి ఏదైనా అశాశ్వతమైనది అని చెప్తున్నారు. మరి అటువంటి అశాశ్వతమైనది ఈ జన్మలో లేదా తరువాత జన్మలో కూడా అది పనికిరానిది అని చెప్తున్నారు. భగవత్ సంబంధమైనటువంటి పనులు మాత్రమే మరలా ఈ జన్మలో మనం పరిపూర్ణతను సాధించలేకపోయినట్లయితే నెక్స్ట్ జన్మకు ఉపయోగపడతాయి అవి. కానీ మనము భౌతికమైనటువంటి విషయాల ద్వారా చేసినట్లయితే ఆ భగవంతుని సంబంధంలో చేయకుండా ఏ పని చేసినా అది అశాశ్వతమైనది అవుతుంది. అది ఈ జన్మలో కానీ తరువాత జన్మలో కానీ ఉపయోగపడనది అని చెప్తున్నారు. కనుక మనము ప్రతిదీ కూడా భగవత్ సంబంధంలోనే చెయ్యాలి. సో కాబట్టి ప్రతి మానవుడు కూడా నేరుగా ఆ కృష్ణ భక్తి భావనను చేపట్టాలి అనేటువంటి విషయాన్ని మనకి 17వ అధ్యాయము తెలియచేస్తూ ఉన్నటువంటి అంశము.
సో అందరూ కూడా ఒకసారి చెప్పండి, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ అందరికీ. సో ధన్యవాదాలు.